లేదు సార్, మేము ఇట్లా ఇక్కడే ఉన్నాం, ఎప్పుడు ఏగలేదు సార్. ఇట్లా ఏ బుద్ధి లేదు, మా పిల్లలంతా బయటకు లాగుతున్నాం సార్. మేము మా పిల్లలు చచ్చిపోయింది ఊరికి మనకు బిల్డింగులే రాలేదు, వచ్చిన వాళ్ళకే వస్తున్నాయి కానీ మాకు మాత్రం రాలేదు సార్. లేదన్నా వేరే మా భర్త ఇంటి నుంచి బయటకు వచ్చానంటే ఇంటికి కనపడంటే ఎదురులాడుతాను. అక్కడ పోలీసు వాళ్ళు ఇక్కడ ఉన్నారు, శవాలు తీసినారు, పోయి మీదో కాదో చూసుకోపోండి అన్నారు. అక్కడ చూస్తే ఏ శవము లేదు. ఎవరిని అడుకోవాలి సార్? పోలీసు వాళ్ళకి చూస్తే అసలు ఒక్కసారి కూడా ఫోనే లేదు సార్. వాళ్ళది స్విచ్ ఆఫ్లు వస్తున్నాయి. ఎవరిని అడిగి చేయాలా? మాకేం తెలుసు అని చేయాలా మేము పోలీసు వాళ్ళకు? అసలు సార్ డ్యామ్ లో నీళ్లు నిల్వ ఉండకూడదు సార్. వర్షాకాలానికి అది ఖాళీగా ఉండాలి. వచ్చిన నీళ్లు దాంట్లో నిలబడతాయి. దాంట్లో ఉన్న నీళ్లు అప్పుడప్పుడు వదిలేస్తూ ఉండాలి సార్. చెప్పండి మీరే, నీళ్లు నిల్వ ఉంచుతారా సార్? వానాకాలంలో వానలు వస్తున్నాయని తెలుసు కదా సార్ ప్రభుత్వాలకి. అక్కడ వర్షం పడుతుంది, ఇక్కడ వర్షం పడుతుంది అని చెప్తారు కదా. ఆమాయన బయటికి దాంట్లేదండి. మరి డ్యామ్లలో నీళ్ళు ఎందుకు నిల్వ పెడతారు మీరు? మనుషులు ప్రాణాలు తీసాక, గ్రామాల ప్రాణాలు, ఒక్క ప్రాణం పోయినా మీదే కదా బాధ్యత సార్ ప్రభుత్వాన్ని. మళ్ళీ గుర్తించుకోవడానికి వస్తారు కదా అమ్మా ఓటు అయ్యా ఓటు అని. అప్పుడు కనపడరా సార్? అప్పుడు ఈ ప్రజలు బ్రతికుంటేనే కదా సార్ అప్పుడు ఓట్లు అడిగాల్సిందే. ఈ ప్రజలు ఉంటేనే కదా అప్పుడు ఓట్లు వేయగలిగేది. ఆ ప్రజలే పట్టుకొని పోతే మీరు ఇంకా ఎవడే సార్? ఇంకా పోతా సార్, సర్వనాశనం అయిపోతా సార్. ఇంకా మనిషి అనేవాడే ఉండడు సార్. వచ్చింది సార్ పోయే కాలం. పాపం బాగా పండిపోయింది. అందుకే సార్ ఏదో ఒక రూపంలో ఇట్లా కరోనా అని వేలకి వేల, లక్షల కోటికి చేరుతాయి సార్ శవాలన్నీ. కోటికి నాశనం అయిపోతారు. పాపం పుణ్యం అంతా పండిపోయింది. పేద బీద అనేది ఏం లేదు, పోయింది సార్. అంతా నాశనం అయిపోయింది.